마파라치 채널에 오신 걸 환영합니다. 방탄소년단 지민의 첫 솔로 앨범 페이스의 컨셉 포토가 공개되었습니다. 10일 방탄소년단 공식 SNS에 페이스의 컨셉트 포토 하드웨어 버전을 올렸습니다. 특히 이번 버전에서 지민은 피어싱으로 스타일링을 해 상당히 색다른 분위기를 연출하는 동시에 강인한 카리스마를 느끼게 해주는 포토였습니다. 아름답고도 신비롭다. 컨셉 포토가 공개된 후 지민은 자신의 인스타그램에 2개의 영상을 올려주기도 했습니다. 지민은 이번 하드웨어 버전에서 온전히 자신을 마주하고 아티스트로서 새로운 시작을 준비하는 의지를 표현했다고 합니다. 페이스의 컨셉트 포토는 명사 얼굴과 동사 직면하다 라는 뜻을 갖는 페이스를 기반으로 아티스트 지민의 다양한 얼굴, 본연의 모습을 보여주기 위해 다양한 종류의 레이아웃으로 구성되었습니다. 팬들의 반응도 감탄을 금치 못하고 있는데요. 지민의 얼굴 표정 표현력은 정말 대단하다, 독보적이다, 그 누구도 표현 못함, 지민아. 지민이 춤선이 예술이라고들 하는데 얼굴선도 예술이라고 늘 생각했음. 선이 유려하다고 표현하면 맞을까? 정말 아름답다. 지민이라는 명작. 뭔가 비슷한 느낌이 있음. 둘 다 젖은 머리 컨셉인데다 지민은 피어싱을 꽃의 가시처럼 표현하고 용기는 꽃을 넝쿨처럼 표현함. 설마 이거 혹시 세미프리 컨셉인 걸까? 미친 지민이 성공개곡 피처링 설마 뮤비도? 이런 추측도 나오고 있는데요. 상당히 그럴싸해 보이는 추측인 것 같죠? 오는 11일에는 소프트웨어 버전 컨셉트 포토가 추가로 공개될 예정입니다.